ค่ะ สวัสดีค่ะ พรนภาจะพาเอฟซีทุกคนไปตามแนวทางของปู่เสือเนาะค่ะ ปู่เสือให้มาแล้วในคลิปนี้นี่พิเศษเด้อค่ะ จะมีแนวทางตำลาวของมื้อนี้ก็คืองวดวันที่ 2 มิถุนายน 69 กับแนวทางรัฐบาลไทยของงวดวันที่ 16 มิถุนายน 69 นะคะ ก็คือมีแนวทางตำลาวมื้อนี้กับรัฐบาลไทยเนาะค่ะ ในคลิปเดียวกัน ปู่เสือให้มาแล้วจะเป็นตัวใดก็เข้าไปรับชมรับฟังนำกันเลยเด้อค่ะ ค่ะ กราบนมัสการค่ะ ปู่เสือ เห็น ค่ะ เห็นโทรมานี่มีแนวทางรัฐบาลไทยลาวบ่คะ เอาลาวก่อนเนาะค่ะ ไทยก็เอาไปเพื่อเขียนไปสองใบเด้อ ค่ะ ลาวมื้อนี้ ลาวบ่หลายหรอก แต่มันบ่เข้าอ่ะ คู่ตัน คู่เต็มมันบ่หลุดเด้ แต่ปู่เฮ็ดต้นนี่ปู่เฮ็ดแค่หกคู่นะ ค่ะ มีตัวใดแหน่ค่ะ ตำลาว ค่ะ เอาไว้นี่มันไปใส่ เปิดหาก่อน อ้าว หกคู่ ค่ะ หกคู่ มันหลายแล้ววะเนี่ย หันมันก็เข้าแล้ว มันซื้อเป็น ค่ะ พรนภาพร้อมแล้วค่ะ จ้า จ้า เดี๋ยวก็เปิดหาหม่องมันอยู่อยู่ ค่ะ หน้าใดปู่ก็เขียนหม่องหนึ่งเข้ามาไว้อยู่ เลขลาว เอาเลขลาวก่อนเด้อ เลขลาววิ่งแปดกับเก้า โอ้ แปดกับเจ็ด แปดกับเจ็ด ค่ะ สามตัวให้ไปสี่หางเด้อ ค่ะ 567 518 567 518 870 890 870 890 ค่ะ เลขสองตัว มันสองตัว 70 70 ค่ะ 90 90 67 68 67 68 ค่ะ 98 18 เท่านั้นแหละ 98 18 มีเลขธูปบ่คะ เลขธูป 280 จุดมื้อคืนของเช้านี่ 280 ก็เลขสาม ปู่สิเน้นเลขสามตัวสองหาง ค่ะ 567 กับ 518 เด้อ 567 กับ 518 เลขสองตัวเด้อค่ะ เลขสองตัวเน้นไป 18 67 18 กับ 67 แล้วก็ แล้วก็ 68 67 68 เลขสามหางนั่นแหละ ค่ะ เท่านั้นแหละ ค่ะ เอาเลขไทย เลขไทยก็ไปเขียนแผ่นหนึ่งต่างหากของมันเด้อ เดี๋ยวแป๊บหนึ่งนะคะ เลขไทยนี่เป็นชุดของปู่ ปู่สิคัดออก ปู่ก็โค้งสุดท้ายจั่งสิบอกว่าตัวใดบัดนั้น แต่ว่าคลิปนี้เอาแค่ลาวแม่นบ่คะ เอาไทยไปนำก็ได้ ปู่เฮ็ดไว้แล้ว ค่ะ เลขสามตัวมีสามหาง เลขล่างก็มีอยู่สี่ ค่ะ ไทยวิ่งตัวใดคะ ไทยข้างบนปู่วิ่งเก้ากับศูนย์ วิ่งเก้ากับศูนย์บน จับสามตัว 940 กับ 630 940 กับ 630 ค่ะ 379 เท่านั้นแหละ สามหาง 379 ตัดหางมันก็ 40 40 ค่ะ 30 30 เอา 60 กับ 90 ไว้แน่เท่านั้นแหละ 60 90 เลขติดศูนย์เลยเนาะค่ะ เอาเลขติดศูนย์ ในทางล่างค่ะ เลขล่างวิ่งเจ็ดตัวเดียวเด้อ ล่างวิ่งเจ็ดตัวเดียว ผู้ใดซื้อเจ็ดก็เจ็ดอยู่หลักหน่วย หลุดตั้งแต่ 07 ไปฮอด 97 พุ้นแหละ ค่ะ แต่ปู่จับให้แค่สี่คู่เด้อ ค่ะ ให้ 17 27 27 17 แม่นบ่คะ เออ ค่ะ ก็ 67 57 67 57 ค่ะ แต่ตัวเด่นมันมี 67 เด่น 67 เน้น 67 กับ เด่นสองคู่ 27 แหละ แล้วบนเด้ค่ะ บนนี้เน้นชุดใดคะ บนนี่ปู่เน้นเลขติดศูนย์ 40 30 40 30 60 90 นั่นแหละ 90 ค่ะ มีเท่านั้นแหละ ค่ะ ค่ะ เบิ่งก็ให้โยมไปเว้าเอาของ ค่ะ ค่ะ กราบขอบพระคุณปู่นะคะ ที่เอาแนวทางมาแบ่งปันนะคะ ให้เอฟซีโชคดีเด้อค่ะ สวัสดีค่ะ แต่เลขไทยพุ้นน่ะ ใกล้ๆ มื้อสิโทรไปบอกว่ามันเป็นตัวใดตัวใด ค่ะ ค่ะ กราบนมัสการค่ะ สาธุจ้ะ ค่ะ ก็สรุปว่าในคลิปนี้เป็นแนวทางของปู่เสือเนาะค่ะ เดี๋ยวพรนภาจะสรุปเลขลาวมื้อนี้ก่อนนะคะ ตำลาวมื้อนี้นี่ปู่เสือให้วิ่ง 8 กับ 7 เนาะค่ะ เอฟซีท่านใดอยากวิ่งหรือมักวิ่งก็สามารถวิ่ง 8 กับ 7 บนล่างได้นะคะ เลข 3 ตัวมี 567 518 870 นะคะ แล้วก็เป็น 890 เน้นไปที่ 567 กับเน้น 518 นะคะ ส่วนเลข 2 ตัวนี้มี 70 90 67 68 98 18 นะคะ เลข 2 ตัวเน้นไปที่ 67 68 18 เนาะค่ะ แล้วก็เลขธูปเนาะค่ะ เลขธูปได้มาจุดธูปมื้อเช้าเลยนะคะ ปู่เสือจุดได้ 280 ตัดได้ 28 20 80 นะคะ เอฟซีก็พิจารณาเบิ่งนะคะ เพราะว่าแนวทางของปู่เสือนี่รู้สึกว่าเลขธูปเคยเข้า 3 ตัวตรงๆ แล้วเด้อค่ะ เอฟซีก็พิจารณาเบิ่งเนาะค่ะ ถ้าเกิดว่าเป็นเลขหลายตัว จะซื้อเฉพาะเลขธูปก็ได้ หรือจะซื้อเฉพาะตัวเน้นที่เน้นให้ก็ได้เนาะค่ะ เอฟซีก็พิจารณาเอาเลยเด้อค่ะ เพราะว่าทางช่องก็มาถ่ายทำเพื่อให้เป็นแนวทางเท่านั้น และส่วนแนวทางรัฐบาลไทย งวดนี้ปู่เสือให้มาต่องวดนะคะ ก็คือ ท่านใดมักวิ่งนะคะ ของปู่เสือนี่ก็แยกบนแยกล่างให้เนาะค่ะ สำหรับแนวทางไทย แนวทางบนนะคะ เลขบนนี่คือท่านใดมักวิ่งก็สามารถวิ่ง 9 กับ 0 บนได้นะคะ เลข 3 ตัวมี 940 630 379 นะคะ เลข 2 ตัวมี 40 30 60 90 แนวทางบนเน้น 2 ตัวคือเน้น 40 30 60 90 เลยเด้อค่ะ ส่วนแนวทางล่างนี่ ปู่เสือบอกว่าให้วิ่ง 7 ล่างเนาะค่ะ เอฟซีท่านใดมักวิ่งก็สามารถวิ่ง 7 ล่างได้ ส่วนแนวทางล่างนี่เลข 2 ตัวมี 27 17 67 57 เนาะค่ะ แนวทางของปู่เสือสำหรับล่างเน้น 27 กับ 67 เนาะค่ะ ถ้าเกิดเอฟซีว่าหลายตัวก็ซื้อเฉพาะตัวเน้นให้ก็ได้เด้อค่ะ เพราะว่าตัวเน้นแนวทางบนก็เน้นแค่ 40 30 60 90 ส่วนล่างก็เน้น 27 กับ 67 เนาะค่ะ เอฟซีก็พิจารณาเบิ่งเด้อค่ะ พรนภาก็มาถ่ายทำเพื่อให้เป็นแนวทางเท่านั้นนะคะ เพราะทางช่องเราก็มาเป็นสื่อกลางนำเสนอแนวทางให้เอฟซีเท่านั้น แล้วก็เป็นสะพานบุญให้อาจารย์ทุกท่านเนาะค่ะ ที่เอาแนวทางมาแบ่งปันเอฟซีทางช่องเรานะคะ พรนภาขอกราบขอบพระคุณปู่เสือเนาะค่ะ ที่เอาแนวทางตำลาวของงวดวันที่ 2 มิถุนายน 69 กับแนวทางรัฐบาลไทยของงวดวันที่ 16 มิถุนายน 69 นะคะ ที่เอาแนวทางมาแบ่งปันเอฟซีทางช่องเรา พรนภาขออวยพรให้เอฟซีทุกคนโชคดีกันทุกคนเด้อค่ะ สวัสดีค่ะ